అందులో దూరింది పైనుంచి తీసింది. బిల్లు లాగిద్దేమో పట్టదేమో ఇదే నా పల్లెటూరు, ఇదే నా తల్లి గారు, మా ఊరి పాడి పంట రాములోరి దీవెనంట. తల్లి గోదావరి నీళ్ళు, సీతమ్మ పాదాలు, పూరంతా హాయ్ హాయ్ హాయ్, మనసంతా హాయ్ హాయ్ హాయ్. దేవి వస్తున్నా బాబా. అదేంటి దేవి ఉత్తన్నం పట్టుకొచ్చావు? ఉన్న కూర అంతా పాపకేసాను, నీకు కారంతో పెట్టాను బాబా. ఈ వ్యవసాయ పని అవసరం అంటావా బాబా? ఫ్యాక్టరీ పనులకు వెళ్తే 4 డబ్బులు వస్తాయి, ఇక్కడ బట్టలు రావట్లేదు, వట్టిలు పెరిగిపోతున్నాయి. ఈ సంవత్సరాలు వర్షాలు పడితే మన జీవితాలు మారిపోతాయి. దేవి వర్షం పడుతుందే దేవి, ఇంకా మన కష్టాలు తీరిపోయినట్టే. చిలుకే చేరగా జల్లు జల్లు మని పులకింతల్లో పుడమే పాడగా, కరిమప్పు వానవాడాలి వేయని నిలువెల్ల మనసు పడగళ్ళు తాకి కడగళ్ళే తీరని, చడివాన జాడతో ఈవేళ జన జీవితాలు చదురించేలా, రాలసీమలో ఈవేళ రతనాల ధారలే కురిసేలా. ఈసారి పంట బాగా పండుద్దని బాగా నమ్మకంగా ఉంది దేవి. ఈసారి పండక్కి కొత్త బట్టలు కొనుక్కుందాం. స్కూల్ యూనిఫామ్ వెనకాల చినిగిపోయింది నాన్న, అందరు ఎక్కిరిస్తున్నారు నాన్న. మరెందుకు తల్లి కుంటున్నావు? ఏం చేయను, చెప్పు కూడా తెగిపోయింది నాన్న. అమ్మకి ఎన్నిసార్లు చెప్పినా పెన్నిస్ పెట్టి పంపిస్తుంది, అదేమో నా కాలి గుచ్చుకుంటుంది నాన్న. అలా పొలం గట్ట వైపు వెళ్ళొస్తాం. మా మంచి నాన్న. ఈసారి పంట పండాక నీకు అన్ని కొత్తవి కొంటాను, సరేనా? ఎరా సంటేష్, వడ్డీ ఏది? నువ్వు నా అప్పు తీరుతావని నమ్మకం లేదురా, అంచేత ఈ ఎడ్లని తీసుకెళ్ళిపోతున్నాను. ఎదురుగా ఏమనుకుందో కాలం ముందే చూపందే, దూరం కరగనంటుందా తన కలలుగా మెరిసే తడుకుల తీరం, నిజమై నిలిచే నిమిషం కోసం విసలను తరిమే గురుమే ప్రేమంటే. ఈసారి పంట బాగానే పండిందిరా. ఆ మిగతా 3 పట్ల నుంచి ఏం లేదు గానీ ఈసారి బాగానే వస్తాయి అనుకుంటా డబ్బులు. మీరు చెప్పిన ఎవరు కొనరు ఇక్కడ, అమ్మితే అమ్మంట, అదే మీరు సావండి. ఈ దళారులు మన జీవితాన్ని నాశనం చేస్తున్నారు. సంటేష్, ఎక్కడికి వెళ్తున్నారా? పొద్దున్న నుంచి ఏం తినలేదు కదరా, బాగా ఆకలిగా ఉంది. అటు వెళ్ళి ఏమన్నా తినేసి వస్తారా? నేను వస్తాను నాన్న నీతో. నాతో రాకూడదు, నా తల్లి కదా, ఇక్కడ ఉండు, మమ్మల్ని జాగ్రత్తగా చూసుకో. కడసారిది వీడ్కో, కన్నీటితో మార్చేవ్రాలు, అడవి చెట్లను పావురాళ్లను కలలోనైనా కనగలమా? సంటేష్ చచ్చిపోయాడు. ఆశను సమాధి చేస్తూ, బంధాలను బలి చేస్తూ, ప్రాణాలే విడిచి
ఏముంది అయ్యా? నాన్న లే నాన్న నాన్న అమ్మ లే అమ్మ నా కొత్త బట్టలొద్దు ఏమి వద్దు నాన్న నేనమ్మా నువ్వైనా చెప్పవా మా నాన్నకి లేవమని నువ్వంటే మా నాన్నకి చాలా ఇష్టం సూర్యుడే సెలవని అలసిపోయేనా కాలమే శిలవలే నిలిచిపోయేనా మనిషి మనిషిని కలిపిన ఓ ఋషి భువిని చరితని నిలిపెను నీ కృషి త్యాగం కదా ఆదమరిచేనా దైవం వృధా